านสมัครนะเจ้า อยู่ตี้สถานีอยู่แล้วนะเจ้า นิมนต์ท่านสมัครทักทายคุณผู้ฟังหน่อยเจ้า สิบนิ้วประนมมือนอบน้อมก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ แก้วอันประเสริฐ สิบนิ้วขอกราบถวายความเคารพพระมหาเถรานุเถระด้วยความเคารพอย่างสูง และเจริญพรโยมพิสมัยผู้ดำเนินรายการธรรมะคลายเครียดพร้อมคณะ ที่ได้รับสดับรับฟังทางคลื่นวิทยุ FM 104.5 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ที่สดับรับฟังทางเฟซบุ๊กก็ดี ยูทูบก็ดี ตัวจังหวัดเชียงใหม่ก็ดี ต่างจังหวัดและทั่วประเทศก็ดี ก็ขอเจริญพร เจ้า อาจารย์รัชนนท์ อาจารย์รัชนนท์ เดี๋ยวดูก่อนเนาะ ท่านว่าบ่ค่อยสบายเนาะ อ๋อ เจ้า เห็นว่าเสียงท่านก็เปลี่ยนเนาะ แล้วก็เจ็บท้องตวย กิ๋นอะหยังผิดก็เนาะ ท่านธวัฒน์เหรอ เจ้า อาจารย์ธวัฒน์ยังรออยู่เนาะ อาจจะยังบ่พร้อมเตื้อเนาะ เอารอสักกำนะเจ้า ถ้าท่านธวัฒน์บ่ได้โทรเข้ามาก็เข้าไปจัดเพลงไปก่อนนะเจ้า แต่ถ้าโทรเข้ามา เฮาก็จะเอาพุทธประวัติมาก่อนเนาะ เจ้า ตอนนี้คุณผู้ฟังฟังจากตางใดพ่องเจ้า ฮับสัญญาณนี้เป๋นจาใดพ่อง เสียงเจ้า ชัดเจนก็ขอหื้อส่งเสียงเข้ามาเนาะ 053 226 058 เจ้า 052 010 462 เจ้า ลองส่งเสียงเข้ามา อาจจะมีหลายคนตี้ฮู้แล้วนะเจ้าว่าวันนี้เฮาออกอากาศแล้วเนาะ ลองโทรเข้ามาแล้วเจ้า 052 010 มาแล้วเจ้า 462 อันนี้มาจากไหนเอ่ย กราบนมัสการท่านสมัครเจ้า สวัสดีปี๋ใหม่ตวยนะเจ้า แม่เอ้ย วันนี้สายแรกเลยนะเจ้า น้องต้นฝ้าย คิดถึง คิดถึงปี๋ใหม่เจ้า แล้วก็ เจ้า แฟนเพลงธรรมะคลายเครียดทุกท่านตวยเนาะ มาก็หยอดคำหวานเลยเนาะ เจ้า ฟังชัดเจนดีเจ้าปี๋ใหม่ ชัดเจนกา เจ้า อันนี้ แต่สายใหม่ เสียงของท่านสมัครจะเบาเป๋นบางครั้ง กา เจ้า ของปี้เหรอ ของปี๋ใหม่ชัดเจนกว่าเดิมเยอะเลยเจ้า กา เจ้า อันนี้เสาอากาศใหม่เนอะ เสาอากาศใหม่เจ้า สวัสดีเจ้า เจ้า ขอบคุณน้องต้นฝ้ายนะเจ้า จากดอยสะเก็ดนะเจ้า มาแล้วเจ้า สายแรกจากดอยสะเก็ดเจ้า สายตี้สองเจ้า กราบไหว้สาท่านสมัครเจ้า เจริญพร สวัสดีน้องไหม เจ้า ปี้พร สวัสดี ผู้ร่วมรายการธรรมะคลายเครียดทุกท่านเจ้า เจ้า ปี้พร วันนี้ ปี้พรปะเศร้าเจ้า เออ เป๋นใดพ่อง วันนี้ฟังได้ชัดเจนกว่าเดิมละเจ้า น้องไหม โอ้โห ท่านสมัคร เจ้า ตอนเมื่อวานนี้จะได้กอดเสาอากาศแล้วเนอะ ฮะ ชัดเจนแต๊ๆ บ่มีคลื่นรบกวนเลยเจ้า ดีจังเลย เจ้า ดีเนาะ เจ้า อันนี้ป่าเศร้านะเจ้า ป่าเศร้าละปูน เจ้า บ่ได้กอดเสาอากาศเลย เจ้า ดีใจ๋ตวยเจ้า มา คุณผู้ฟังตางเจียงใหม่ ใผจะโทรมาแหมเจ้า แจ้งผลฮับฟังมา คุณผู้ฟังโทรเข้ามาได้เจ้า 053 052-226-058 เจ้า 052-010-462 เจ้า น้องใหม่ก็ฟังเสียงคุณผู้ฟังชัดเจนมากเจ้า ไอ้นึกเหรอ ไอ้นึกไปไหน แต่เจ๊ายังโทรหาอยู่ โทรเข้ามาได้เน่อเจ้า ไอ้นึก แม่บุญเหรอ ลองโทรเข้ามาแล้วเจ้า ปี้สาวตองป่าบงสารภีแล้วเจ้า ปี้สาวอารีต้นเปาเน่อเจ้า โทรเข้ามาได้เน่อ 052-010-462 เจ้า ตอนเย็นก็มาแล้ว เจ้า สวัสดีเจ้า ชัดเจนดีครับ ชัดเจน ครับ ชัดเจนกว่าเก่าครับ ชัดเจนกว่าเก่า ครับ เจ้า ดีแล้วเนาะ ครับ ชัดเจน ดีแล้วครับ ดีใจ๋ตวยครับ ดีใจ๋ตวยเนาะ ครับ เจ้า ผู้ฟังจะได้ฟังเสียงแบบบ่ต้องมีหยังมารบกวน แม่บุญนะเจ้า ปี้ตอง ป่าบงสารภี โทรเข้ามาได้นะเจ้า 052-010-462 เจ้า ทดสอบเนาะ ทดสอบ ทดสอบ เปิดวิทยุวันนี้ตอนเย็นเนาะ อาจารย์พระครูสมุห์วิศวัตร เจ้า ก็แจ้งทางไลน์กลุ่ม 104.50 เนาะ เจ้า บางคนอาจจะบ่มีเฟซบุ๊กนะเจ้า อาจจะหมุนหาเนาะ แม่วันนาห้วยฮ่องไคร้นะเจ้า ถ้าได้ยินเสียงนี้แล้วก็เข้ามาได้นะเจ้า สวัสดีเจ้า สวัสดีเจ้า ฮัลโหล เจริญพร สวัสดีเจ้า ได้ยินก่อ ตอบได้เลย ตอนนี้อยู่หน้าไมค์แล้ว หน้าไมค์นะเจ้า แต่ก็ได้ยินเสียงอยู่เนาะ แต่เปิ้นยังบ่ได้อู้เนาะ อู้ได้เลยแม่ ตอนนี้อยู่หน้าไมค์แล้ว แม่ เดี๋ยวก่อน แม่สมตังสบแม่ข่า จะได้ยินก่อเจ้า แม่สม หางดงนะเจ้า เอาบ่ฮู้ว่าเสียงนี้ไปตางใดพ่องเนาะ ถ้าได้ยินก็โทรเข้ามานะเจ้า มาแล้วนะเจ้า เจ้า สวัสดีเจ้า เจริญพร ฮัลโหล เจริญพร เอ้า อยู่ กราบนมัสการค่ะ เจริญพร เจ้า จากไหนเจ้า กราบนมัสการค่ะ ค่ะ จากไหนคะ จากนครราชสีมาค่ะ โอ้โห อ๋อ นครราชสีมาเลยเหรอ จากนคร ราชสีมาค่ะ ค่ะ ฟังแล้วเป็นไงคะ ชัดไหม ในยูทูบก็ชัดดีอะค่ะ ค่ะ แต่ว่าในโทรศัพท์มันพูดซ้ำอะค่ะ หมายถึง หนูพูดครั้งหนึ่งมันก็จะพูดสองครั้ง อ๋อ มันย้อนกลับเหรอคะ ค่ะ มันย้อนนะคะ อ๋อ ถ้างั้นต้อง รู้สึกว่าจะต้องปิดอินเทอร์เน็ตหรือเปล่า ใช่ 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 เนาะ ก็แสดงว่าดูอยู่ทางยูทูบเนาะ จากนครราชสีมา ไม่น่าจะใช่นะ หนูก็เอาไว้ไกลกันนะ ค่ะ เอาไว้ไกลกันอยู่ค่ะ อ๋อ ค่ะ ฟังรายการนี้มานานหรือยังคะ อ๋อ หนูดูรายการไอ้ดีดีทีวีอะค่ะ อ๋อ ค่ะ เพิ่งฟังค่ะ เพิ่งฟังค่ะ เริ่มฟัง เริ่มฟังก็ฟังต่อไปนะคะ ค่ะ ก็ฟังต่อไปนะคะ เผื่อจะถูกใจบ้าง ค่ะ ชวนเพื่อนฟังตวยเนาะ ท่านสมัครบอกว่าชวนเพื่อนฟังด้วย ค่ะ ค่ะ ขอบคุณนะคะ เจ้า ค่ะ เจ้าค่ะ ค่ะ เจริญพร ค่ะ สวัสดีค่ะ สวัสดีค่ะ มาไกล ไกลแต๊ครับ โอ้ ดังไปต่างจังหวัดเนาะ ภาคอีสานเนาะ ต๋อนนี้ยังขาดไอ้หนุ่ยนะเจ้า ไอ้หนุ่ยไปห้องพระอยู่ แล้วก็แม่บุญยังบ่โทรเข้ามาเตื้อ เจ้า สวัสดีเจ้า เจ้าไหม เจ้า เจ้า ไหว้สาท่านอาจ๋ารย์ ไหว้สาท่านสมัครด้วยเน่อ เจริญพรแม่บุญ ดีน้องไหมเจ้า เจ้า เจ้า อะหยังก็ จะอู้หยังลืมไปละ เป๋นใดพ่องเสียง เออ เสียงก็ดี ชัด ชัด เจ้า ไหมก็ชัด อันสมัครก็ชัด จ้า ตะกี้ตี้คืออยู่อันนครราชสีมาพุ้นกา เจ้า เปิ้นดูอันยูทูบกา เจ้า แม่นฮะ เออ ยูทูบก็ชัดเหรอ เสียงก็ชัดเหรอ กี้แม่ก็เข้าไปกำละ อ๋อ ท่านสมัครมาองค์เดียวอะ ฮะ ท่านราชานนท์มีไหน อันอาพาธ เนาะ บ่ค่อยสบายแม่ เออ เจ้า เจ้า หาย แล้วก็รอ เลยเนาะ อาจ๋ารย์ธวัฒน์เนาะ ท่านธวัฒน์ ลองติดต่อไปกะ ท่านสมัครลองติดต่อท่านธวัฒน์ไปกะ เนาะ ท่านธวัฒน์อะ ว่างอยู่ก้า เจ้า บ่ว่าง บ่ว่าง หาพุทธประวัติไว้หน้าจอนี่ เรียกย้อนไปใหม่เนาะ บ่เป๋นหยังเนาะ เออ อันหยังจะถามเฮอ เบอร์อัน 058 นั้น ติดแล้วบ่มีใผฮับ มันบ่ได้ยินกา 058 นะ 053 226 058 นั่นน่ะ เจ้า กดแล้วนะ เงียบปิ้งนะแม่ เออ อ๋อ น้องไหมเขาอยู่กา เออ บ่อยู่เหรอ เออ มันติด 810406 ติด เสียงติดแล้วมันบ่เข้าในปุ้นกา ปิดเสียงไว้กา ท่านสมัคร เมื่อกี้แม่โทรแล้วมันติด แล้วมันมีใผฮับ สัญญาณมันบ่เข้าปู๊นน่ะ จ้ะ เจ้า ปิดเสียงไว้ก่อน เลยมาโทร 010 462 เจ้า น้องอยู่ 810406 เดี๋ยวจะลองโทรไปเหมือนกั๋น 058 เนอะ เจ้า ลองโทรเนอะ ท่านสมัครลองติดต่อท่านธวัฒน์เนาะ เจ้า เผื่อว่า ลองโทรดูเนาะ โทรไลน์น่ะ เจ้า โทรเลย เจ้า ว่า ถ้าบ่ว่างก็บ่เป๋นหยัง อ๋อ นี่เหรอ ครับผม อ๋อ อาจ๋ารย์ อาจ๋ารย์ครับ เจริญพร เจ้า ครับผม เจ้า เอฟซีสมัยครับ เจ้า ไปแล้วครับ ก๋ำลัง นะครับ ก๋ำลังเช็คกั๋นอยู่ว่า ชัดเจนดีก่อ ครับ ชัดเจนดีครับ เสียงรอบข้างมันได้ยินนะครับ รถดี รถเยอะ ฮะ ได้ยินเสียงรถโตดีแล้วครับ ชัดเจนแล้วครับ ครับ ดนตรี ครับ อยู่ข้างบ้าน บอกเขาเบาๆ พ่องก่ะ อยู่บ้านเปิดวิทยุแข่งเขาเลยเนาะ ครับ เจ้า โอ้โห แม่นบ่ล่ะ ครับ เจ้า ครับผม สวัสดีครับ เจ้า ท่านธวัช เจ้า ท่านยังไม่รับสายเนาะ ยังไม่ว่าง ยังไม่ว่างรับสายเนาะ เจ้า สวัสดีเจ้า สวัสดีเจ้า เจริญพร ฮัลโหล เจ้า สวัสดีเจ้า เจ้า สวัสดีเจ้า เจ้า สวัสดีค่ะ ค่ะ แสดงว่าไม่ได้ยิน ได้ยิน ได้ยินชัดเจน ได้ยินแต่เสียงดีเลย์นะ เสียงดีเลย์เนาะ กราบนมัสการค่ะ ค่ะ เจริญพร เสียงดีเลย์ต้องปิดลำโพงก่อน เสียงสะท้อนไม่รู้ นี่โยม โยม โยมลองโทรดูอีกครั้งหนึ่ง ทำไมเสียงมันสะท้อนกลับไม่รู้อะค่ะ กดลำโพงลงสิคะ ต้องกดลำโพงลงก่อนแล้วฟังเฉพาะโทรศัพท์ ลองกดลำโพงลงค่ะ แล้วฟังเฉพาะโทรศัพท์ หรือว่าปิดอินเทอร์เน็ตดูก็ได้ เจ้า หรือว่าปิดเน็ตแล้วค่อยเปิดใหม่ก็ได้เนาะ ใช่ เปิดยังไงอะ ปิดอินเทอร์เน็ตแล้วเดี๋ยวค่อยเปิดค่ะ อ๋อ ได้แล้วมั้งเนี่ย อ๋อ ฮัลโหล ได้ยินชัดไหมคะ แบบเนี้ยค่ะ ชัดเจน แบบนี้ชัดเจนค่ะ อ๋อ แสดงว่าต้องปิดยูทูบก่อน ปิดก่อน ถ้ามันสัญญาณมัน ใช่ สัญญาณมัน เขาเรียกอะไรอะ มัน มันจะดีเลย์ หนูเลยลองปิดดูยูทูบดู แล้วก็คุยแต่โทรศัพท์ดูค่ะ มันชัดแล้วใช่ไหมคะ ได้ชัดเจนค่ะ อ๋อ ค่ะ ค่ะ หนูถึงว่าหนูฟังในยูทูบชัดเจนเลย แต่ทำไมเวลาโทรมันสะท้อน ตอนนี้ไม่สะท้อนแล้วเนาะ ไม่สะท้อนค่ะ ชัดเจนเลย ค่ะ แล้วเวลาจะโทรก็ทำแบบเนี้ย ค่ะ เนาะ แล้วก็ถ้าจะฟังก็จะไปเปิดต่อเนาะ ค่ะ ค่ะ สวัสดีค่ะ ขอบคุณนะคะ ค่ะ ขอบคุณนะคะ จากราชสีมา ค่ะ ทราบชื่อหน่อยได้ไหม สวัสดีค่ะ ทราบชื่อหน่อยได้ไหม โทรมารอบที่สอง เอาละเจ้า จะเอาหยังต่อดี เอาหยังก่อนดี เอาเพลงก่อนดีไหม เจ้า เนาะ เพราะว่าคุณผู้ฟังนี่อาจจะก็ต้องหาเพลงนักเลย มาแหมหนึ่งสาย สวัสดีเจ้า ดีเจ้าน้องไหม สาธุท่านสมา เจริญพร โอ้ พี่สาวรี เจ้า เจ้า แจ๋ว แจ๋วเลยกา ชัดแจ๋วเลยเนาะ ชัดแจ๋วเลย เจ้า หาจักมื้อนึง ซึ่งวันนี้รายการเฮากำลังเช็คคลื่นแล้วก็รู้สึกว่ามีคนโทรเข้ามานักเนาะ เจ้า เจ้า ดีใจ ชัดแจ๋วแล้วกั๋นเต๊อะ ฮะ ชัดแจ๋วกั๋นแล้วกั๋นเต๊อะ แอ่นแล้ว ดีใจ๋เนาะ ตี้ได้เสาใหม่ เจ้า เจ้า เปิดวิทยุนี่บ่ได้เสาหยังขึ้นสักอย่างอะ อ๋อ กะ เจ้า กู้เตื้อนี่ต้องเอาเสาขึ้นเนาะ กู้เตื้อเอาเสาขึ้น เซาะหาทิศทาง บ่ได้เตียวไปเตียวมาเนาะ เตียวไปเตียวมา บ่ได้เขย่าเนาะแม่ ถ้าฟังบรรยากาศอย่างนั้นเนี่ย ได้ก๋ำเสาไว้อะ อย่างปี้พรว่านะกะ ปี้พรได้กอดเสาไว้อะ เจ้า เดี๋ยวนี้ตึงได้อย่างบ่ได้เสาขึ้นวิทยุสถานีน้อยนี่นะ เจ้า เจ้า โอ้ แจ๋วเลย เจ้า ต้องขอบคุณนักๆ เนาะ โอ้ ยังเหลือแม่นวลนะเจ้า แม่นวลสักกำคงจะหูแล้วเนาะ เจ้า เอาละเจ้า เฮาจะมาเริ่มรายการของเฮาแล้วเจ้าเนาะ เช็คสายไปกับมันเป๋น 10 สายไปแล้วก้าเนาะ บ่ได้บอกอาจ๋ารย์ไว้ก่อนว่าจะเอาเพลงเนาะ เจ้า ตะกี้ก็ไปบอกกั๋นนะ ฮะ เนี่ยก็ ตะกี้ก็ไปบอกกั๋นนะ อ๋อ เหรอ ก็ตอนแรกเนี่ย อาจ๋ารย์ ให้สมัครติดต่อ ตันอยู่ อาจ๋ารย์ตึงตัน ความรวดเร็ว เจ้า ก็คุณผู้ฟังอาจจะกึ๊ดเติงหาเพลงเนาะ เสาร์อาทิตย์ บ่ใจ้เสาร์อาทิตย์แหละ รู้สึกว่าถ้าตั้งแต่เสาร์ลง ก่อนหน้าเสาร์ลงด้วยซ้ำ บ่ได้เปิดเพลงเลยเนาะ เจ้า ถ้าพร้อมแล้วก็เจิญนะเจ้า รู้สึกว่ายังแม่บุญว่าก่อ เจ้า 053-226-058 ใจ๊บ่ได้อะ เจ้า กดก็ไม่ติด เงียบแล้ว สายก็เสียบอยู่นะ เจ้า รอสักกำเน่อเจ้า คุณผู้ฟัง บอกอาจ๋ารย์อีกรอบ เจ้า คุณผู้ฟังทายเพลงไหนได้ก็โทรเข้ามาเน่อเจ้า บอกอาจ๋ารย์หรือยัง รู้สึกว่า คอมหรือว่าอะหยังสักอย่างนึ่งอะ เสีย บ่ใจ้คอมค่ะ เครื่องส่งตี้ออกอากาศกู้เตื้อเสียนะเจ้า อันนี้เป๋นเครื่องสำรอง ขนาดเครื่องสำรองประมาณนี้นะ ถ้าเครื่องปกตินี่อาจจะดังกว่านี้ หรือว่าชัดเจนยิ่งกว่านี้นะเจ้า มันบ่ได้ออกอากาศเมินนะเจ้า ปกตินี่จะวันค่ำคืนฮุ่งเนาะ ทั้งวันทั้งคืน พักไปเมินก็เลยเมื่อยเลย อาตมาไปดูอาจ๋ารย์เหรอ เจ้า บอกต้านละ หรือว่าจะ ประชาสัมพันธ์รออาจ๋ารย์ก่อน รอสักกำนะเจ้า คุณผู้ฟัง วันนี้ยังขาดแม่นวลนะเจ้า ถ้าแม่นวลได้ยินเสียงนี้แล้วก็ลองโทรมาเน่อ แล้วจะไม่ได้บอกว่าใด เจ้าว่าคอมแฮงนะ แต่อีกจอนึ่งก็มืดอยู่นะ อีกจอนึ่งมืดอยู่ ใจ๊จอเดียวอะ เจ้า หันมีจอ อีกจอนึ่งดับ อู้กั๋นมาสองคนเลยเจ้า 3 ทุ่มปอเกิ่งแล้วเจ้า ต๋อนนี้เนาะ บ่ฮู้ว่าตางแม่ เจ้า หวัดดีเจ้า มาแล้วปี้ต่อง เจ้า เป๋นใดพ่องเจ้า เจ้า หายเงียบ โอ้ย หมุนก็หา เออ สถานีมันยังเซาะหาอยู่ไหนปะวะ ก็หาดัง เปิ้นหื้อจะปรับปรุงนะว่านะ เปิ้นหื้อจะมี เอา เปิ้นเปลี่ยนเสาใหม่แล้ว วันนี้อยากขอเช็คเสียงดูว่าชัดเจนก่อ ชัดเจน ชัด ชัดกว่าเดิมเนาะ เจ้า มีเสียงแทรกก่อเจ้า บ่มี บ่มีเนาะ เจ้า บ่มี เสียงชัดจักดีอะ ท่านสมัครก็เสียงแจ๋ว น้องใหม่ก็เสียงแจ๋ว เจ้า เออ ลืมนมัสการท่านสมัครตวย สวัสดีน้องใหม่ตวย เจ้า เจ้า ปี้สาวต้นเปาบอกว่าวันนี้บ่ได้ก๋ำเสาเลยเหรอ ปี้พรป่าเศร้าว่าวันนี้บ่ได้ก๋ำเสาเลยเหรอ ปล่อยได้เลย บ่ได้กอดเสาไว้เหรอ บ่ได้กอดเสาไว้ เจ้า ก็ดีใจ๋ตวยนะเจ้า ดีใจ๋ตวยกับคุณผู้ฟังตี้ได้ฟังเสียงชัดเจนนะเจ้า ถามพระอาจารย์เหรอ ไหวเหรอ เจน เจ้า ไหวไหม วะ หรือว่าคอมแฮง บ่ใจ้นะ วันนี้เป๋นวันแรกนะเจ้า ตี้เฮาส่งเสียงออกอากาศ หลังจากตี้เอาเสาลงมาตั้งแต่วันศุกร์นะเจ้า บ่ใจ้วันศุกร์ต๋อนเสิร์นะ ศุกร์ตี้แล้วนะเจ้า ได้ติดป๋าย ก็มาเจอฝนตกแหมเนาะ ก็ได้จัดรายการผ่านตางเฟซบุ๊กเนาะ แต่ว่าคุณผู้ฟังก็บ่ค่อยได้โทรเข้ามาเท่าใด